대한민국의 진실되고 영검하신 선생님들과 함께 스타를 꿈꾸는 분들의 고민을 해결해주고 그분들의 꿈에 한 발 더 다가설 수 있도록 힘이 되어주는 무명배우점 후아유. 안녕하세요, 배우 김아영입니다. 오늘은 또 어떤 미래의 스타분께서 안타까운 사연을 들고 찾아오셨을지 너무 궁금한데요. 오늘은 이 스타분의 고민을 해결해주기 위해서 멀리서 찾아오셨다고 합니다. 유튜브 속 화끈하고 시원한 점사로 유명하신 대구의 명신도령 선생님이십니다. 네, 선생님 안녕하세요. 네, 안녕하세요. 네, 선생님 소개 좀 한번 부탁드릴게요. 저는 대구에서 지금 무당 생활한 지 1년 차 조금 넘은 명신도령이라고 합니다. 선생님 보니까 네네. 아니 진짜 제대로 진짜 점사다운 점사로 오늘 진짜 봐주실 것 같은데요. 네네. 선생님 얘기를 듣다 보니까 선생님이 신을 받기 전에 메이크업 아티스트셨다고 하더라고요. 네. 맞나요? 너무 궁금한 게 있는데 이 메이크업을 하다 보면은 이 사람이 뜰 거다 안 뜰 거다 하는 그 약간 느낌 같은 게 있나요? 이제 신이 막 할머니 할아버지께서 하강을 하실 때 제가 이제 만삭 엄마들이 이제 요즘에는 만삭 엄마들이 메이크업을 하시고 촬영을 많이 하세요. 사진 촬영을 하시는데 샵에 오시면 제가 그 만삭 엄마들의 그 뱃속에 있는 그분들을 처음 뵙는데 뱃속에 있는 아이가 남자인지 여자인지 이런 거를 조금 많이 이렇게 알아맞추고 이래서 제가 그때부터 이제 저한테 할머니 할아버지가 계시다는 걸 좀 알게 됐던 것 같아요. 어머 너무 신기하다. 네. 어머. 그리고 또 연예인분들 여기서 이름을 거론하기는 좀 그런데 제가 연예인분들 메이크업을 해드리다가 언제 이렇게 회사 대표랑 이렇게 조금 안 좋을 것 같다, 구설이 날 것 같으니까, 스캔들이 날 것 같으니까 조금 조심을 했으면 좋겠다 이런 말들을 해드리면 그런 게 조금 맞았어서 제가 이렇게 할아버지 할머니 길을 안 들어설 수가 없었던 것 같아요. 그때부터 약간 그 길로 이제 들어서는 이제 시작이 네. 되셨던 거네요. 네. 근데 이 메이크업으로도 네. 이 사람의 기운을 좀 바꿀 수가 있나요? 메이크업으로 제가 제 채널에도 말씀드려 놓은 게 있는데 메이크업으로도 조금 이렇게 자기 자신의 부족한 부분, 내가 이렇게 부족하면 내 얼굴에 부족한 부분이 있으면 자신감이 없잖아요. 그런 부분을 좀 보완을 해주고 채워주면 내가 자신감이 생기기 때문에 나의 이런 행동에 있어서 자신감이 생기고 그렇게 되기 때문에 조금 운기가 조금 상승하는 거는 있을 수 있어요. 근데 저를 이렇게 제 얼굴을 위아래로 이렇게 계속 훑어보시는 거예요. 너무 예쁘셔서. 정말 아니 네. 저는 뭐 어디를 보완해야 할까요? 이 메이크업을요. 네. 얼굴이 조금 약간 길다면 기신 편인데 맞아요. 약간 이렇게 약간 조금 오이씨 같아요. 좌우가 조금 좁으시고 맞아요. 이렇게 위아래로 조금 기신 편인데 네네. 그러니까 턱을 조금 짧게 쉐딩을 여기를 그리고 이마 쪽으로 헤어라인 쪽으로 쉐딩을 조금 더 해주신다든지 이렇게 하면 얼굴 길이를 조금 줄여주시면 조금 더 어려 보이고 동안으로 보일 수 있는 그런 메이크업이 될 것 같아요. 여기를 살을 찌우던지 아니면은 네, 맞아요. 여기를 자르던지. 네네. 제가 항상 여기를 이렇게 치는데 네네네. 오늘 깜빡했네. 또 명심하도록 하겠습니다. 예. 네. 그러면 오늘 이 자리에 미래의 스타를 꿈꾸는 분이 기다리고 계신데요. 오늘 그분을 위해 각오의 한 말씀 부탁드리겠습니다. 저는 그래요. 저는 지금 뭐 올 때도 그랬지만 할머니 할아버지가 원하시는 대로 할머니 할아버지 뜻대로 저는 이렇게 나가려고 합니다. 진실되게 그분의 미래가 정말로 어떤 점이 그분한테 도움이 될 것인가 제가 할머니 할아버지 말씀을 듣고 그대로 전달을 해드릴 거기 때문에 그분 인생에는 아무래도 전환점이 되고 많은 도움이 되시지 않을까 싶어요. 네. 맞아, 솔직히 정말 거짓으로 말하는 것보다 이 사람을 위해서 아니야 괜찮아 잘 될 거야 이렇게 말하는 것보다 맞아요. 진짜 이 사람의 앞날을 위해서는 진실로 얘기를 해줘야지 정말 나중에 고맙다는 소리를 진짜 맞아요. 들을 수 있고 네. 워낙에 속 시원한 점사로 유명하시기 때문에 오늘 믿어 의심치 않습니다. 네. 무명배우점 후아유 미래의 스타분을 모셔보도록 하겠습니다. 저는 성인영화 배우 이유린입니다. 이력이 독특하신데 이렇게 저희 무용배우점에 지원하시게 된 동기가 어떻게 되세요? 제가 배우로서도 이게 직업적으로 일이 잘 안 풀리고
이렇게 남자 문제로도 이제 만나는 남자들마다 좀 꼬여서 그런 문제를 좀 해결해보고 싶어서 이렇게 유명하신 그 무속인 선생님이 계시다고 하셔서 한번 신청을 해보게 되었습니다. 저 성인 영화 배우라고 하셨는데요. 언제부터 활동을 하셨던 거예요? 그 제가 지금 30대 중반이니까 20대 초반 됐으니까 12년 정도 됐습니다. 12년 정도 이제 하면서 꾸준히 지금까지 아직까지 지금 하고 계신 거예요? 아, 지금은 한 2년 동안 백수예요. 성인 영화 배우를 그만두고 이제 연기를 새로 시작하시려고 하시는 거예요? 아니면은 어떤 것 때문에 지금? 뭐 새로운 연기를 시작하고 그런 것보다 그쪽에서 좀 일이 안 풀려서 이게 사람들과의 그 인간관계가 제 사주에 뭐가 문제가 있나 좀 그런 점이 궁금했어요. 네, 안녕하세요. 네, 간단한 소개 좀 부탁드릴게요. 저는 12년차 성인영화 배우 이유린입니다. 아니, 어떻게 우리 무명 배우점 후아유에 신청을 하게 되신 건가요? 배우로서도 좀 본업이 안 풀렸고 이렇게 남자 문제로도 좀 안 풀리고 배우 말고 다른 직장 생활에도 좀 안 풀리더라고요. 그래서 제가 사주팔자에 좀 인간관계에 뭐가 안 좋은지 그게 궁금하기도 하고 이제 배우로서 이제 제가 계속 해야 되는지 아니면 다른 직업을 선택을 해야 되는지 좀 갈등의 기로에 있어서 무속인 분한테 한번 여쭤보려고 신청을 하게 되었습니다. 답답한 마음에 또 이렇게 신청을 하셨네요. 네. 선생님 지금 좀 안타까운 사연을 가지고 이렇게 유린 씨가 찾아오셨는데 네. 선생님 보시기에 어떠신가요? 제가 유린 씨가 딱 오늘 촬영장에 들어오는데 제 가슴이 너무 답답했어요. 그게 보여요? 네, 딱 제 가슴이 너무 답답했어요. 할머니 할아버지한테 제가 여쭤보지 않아도 제가 너무 답답하다는 거는 이제 할머니 할아버지께서 유린 씨의 그런 마음을 저한테 표시를 주시는 건데 제가 너무 답답하고 눈물이 날 것 같고 조금 혼자서도 많이 우시는 것 같아요 보니까. 딱 아시네요. 잘 아시는. 네. 그런 것들이 있어서 우리 유린 씨를 자세하게 할머니 할아버지께 여쭤보려고 합니다. 제 사주를 딱 그게 제가 말씀드리기도 전에 딱 캐치를 하신 것 같아요. 그래요? 그렇게 혼자서도 그렇게 눈물을 많이 흘리시고 약간 마음이 좀 그러신가 봐요. 예. 그러니까 제가 겉으로 내색을 좀 안 하는 편인데 네. 속으로 좀 이게 말씀하신 대로 속으로 좀 혼자서 많이 우는 편이에요. 그래서 오늘 또 이렇게 선생님을 만나게 됐으니까 네. 좀 어떻게 보면은 정말 여쭤보고 싶은 거, 네. 저 궁금한 것들 오늘 그냥 다 여쭤보고 아. 가시는 게 최고라고 생각하시고 좋은 기회인 것 같아요. 맞아요. 다 물어보십시오 오늘. 네, 선생님 그냥 낱낱이 다 알려주세요. 그냥 안 좋은 거 좋은 거 그냥 모든 거 다 알려주십시오. 네. 네. 제가 오늘 좀 봐드릴게요. 할머니께서 말씀하시길 아가 너가 이 인생을 살아오기까지 네가 이뤄놓은 게 뭐가 있니 그러세요. 네가 인간의 덕이 있니 금전의 덕이 있니 아가 네가 어떻게 지금까지 살아왔니 그러세요. 네 마음이 아니고 이 마음도 들었다가 저 마음도 들었다가 내가 이 생각도 했다 저 생각도 했다가 너가 너 혼자서 있다가 너가 살아볼까 죽어볼까 생각도 하지 않았니 그러죠. 내가 이대로 생을 놓아버리고 놓아버리면 안 될까 이런 생각도 해보지 않았냐 그러죠. 최근에 그런 생각을 좀 많이 했어요. 내가 모든 걸 포기하면 되는데 내가 너무 내가 이걸 다 포기해버리면 내 생을 포기해버리면 되는데 이런 생각을 했다 그래요. 네가 너무 네 가슴 속에 응어리가 너무 많구나 그러세요. 네가 남자한테도 배신을 당하고 네가 인간한테도 배신을 당하고 네가 인간사 살아가면서 너무나도 많은 힘듦이 있었구나 그러세요. 그럼 제가 인간관계를 그런 거 어떻게 좀 잘 할 수 있는 방법이 있나요? 본인 같은 경우에는요 저희 할머니가 하시는 말씀은 자 아가 네가 한번 생각을 해보라. 네가 이때까지 너무 좋은 일만 다 시키면서 살지 않았니? 남이 너한테 도움을 주는 이가 있더냐고 물으셔요. 남녀 포함해서 다 없었어요. 안타깝게. 남이 너한테 도움을 주는 이가 없지 않느냐 그렇게 말씀을 하시거든요. 네가 남한테 도움을 줬으면 도움을 줬지 남이 너한테 절대 도움을 주는 이가 없더라. 본인 유린 씨 또 사주에는 또 공방살이 들어있어요. 공방살이 들어서 내가 옳은 남자가 붙질 못해. 그럼 저 혼자 살아야 돼요? 자, 옳은 남자가 붙지 못한다는 게 공방살이라는 게 본인 혼자서
자, 옛날에 독수공방이라는 얘기 들어보셨죠? 자, 나 혼자서 이렇게 지낸다. 남편이 있어도 나 혼자서 이렇게 지낸다. 이런 얘기 독수공방이라고 하죠. 네. 그런 얘기가 있듯이 본인은 조금 공방살이 들어있는데 내가 내 사주에 있는 이런 공방살들을 좀 풀어가면서 내 사주에 있는 신가물을 좀 풀어가면서 살아야 되겠다 그러셔요. 본인 같은 경우에는 내가 신의 가물도 많다 그러셔. 본인의 집안 윗대로 저희같이 이렇게 무당을 하시는 분도 계시다 있어요? 그래요. 저 네. 몰랐는데. 네, 계시다 그래요. 네, 저희같이 이런 단지를 모시던 분 또한 계시고 보이시고 그래요. 자, 본인 같은 경우에는 저희 같은 이런 끼 또한 많으니까 본인이 살아감에 있어서 내가 너무 고초가 많고 고난이 많고 고비가 많은 거예요. 본인이 그렇다 보니까 내가 내 인생을 살아가는 게 인생을 한 발짝을 디디려면 너무 힘이 들고 공이 들고 짊어지고 가려니까 내가 너무 무겁더라 이 말이야. 내 인생을 짊어지고 가려니까. 근데 내 인생도 이렇게 짊어지고 가기 힘든데 네가 남자를 만나서 무슨 남자하고의 인연을 짓겠니 그러셔요. 네 인생도 버거운데 할머니는 그렇게 말씀을 하시거든요. 본인 같은 경우에는 본인의 인생을 먼저 내가 조금 길을 열어놓고 조금 닦아놓고 난 다음에 본인은 조금 남자를 만나도 만나야 되고 도움을 받는 귀인이 들어오겠다 그러셔요. 네. 제가 내년 수전으로 말씀을 드리자 그러면은 본인은 배우를 계속 하고 싶나요? 할머니께서 여쭤봐요. 계속 하고 싶어요. 근데 잘 안 풀려요. 네, 배우를 계속 하고 싶냐고 여쭤보시는데 저희 할머니께서 하시는 말씀은 아가 네가 배우에서 무슨 부귀영화를 누리겠니 그러셔요. 사주에 그게 안 맞아요. 배우. 자, 본인 같은 경우에는 내가 신의 가물이 있고 내가 좀 가물이 있다 보니까 내가 이런 쪽으로 연예계 쪽으로 빠지고 싶고 내 끼를 이게 주체를 못하고 이런 것 또한 있어요. 있는데 그런 거 말고 본인 같은 경우에는 조금 내 업으로 풀면서 살아야 되겠다 그러셔요. 본인은 장사나 내 사업으로 조금 풀면서 살아야지 본인이 내가 연예인을 해서 내가 배우를 해서 돈 만진 적 있냐 물으셔 할머니가. 그건 없어. 좀 많이 돈 된 있어요. 적 있냐 물으셔. 네가 12년 동안 하면서 네가 돈 번 적 있냐고 물으셔요 할머니가. 그러니까 본인 같은 경우에는 내가 항상 가슴속에 본인이 어딘가 모르게 내 가슴속에 응어리가 지고 내가 답답함이 생기고 그리고 나 혼자서도 울어야 되고 그렇게 되더라 이 말이에요. 그렇다 보니까 본인 보고는 할머니께서 하신 말씀이 내 업으로 풀고 살아야 되고 내 장사를 해가면서 그러고 살아야 되겠다 이렇게 말씀을 하시거든요. 그럼 네. 장사를 하면 어떤 쪽으로 하면 좋을까요? 본인 같은 경우에는 사람을 조금 많이 만나야 된다 그래요. 그러니까 내 이 끼를 분출을 하지 않을 수는 없어요. 물장사를 조금 하라 이렇게 말씀을 하셔요. 내가 술을 판다든지 내가 음식을 판다든지 내가 카페를 한다든지 이런 게 조금 할머니는 그렇게 말씀을 하시거든요. 그러니까 본인 같은 경우에는 내 업을 해야 되겠다 그렇게 말씀을 하셔요. 내가 배우보다는 배우로 성공하는 거는 본인이 욕심이 좀 있다 그래. 인간의 욕심을 이제는 조금 내려놓고 할머니 할아버지 시키는 대로 좀 따라가 보자 그러셔요. 어때요? 지금 선생님께서 말씀하신 게 좀 맞다고 생각이 드시나요? 그러니까 다른 무속인 분한테 제가 재작년쯤에 여쭤봤는데 그 무속인 분도 물장사를 말씀을 하시더라고요. 이게 공통적으로 무속인들이 그렇게 말씀하시는 거 보니까 그래서 이제 다른 이제 직업을 전환해야 되나 이제 좀 그런 생각을 하게 됐어요. 근데 진짜 얘기를 들어보니까 사람한테 그렇게 많이 치이신 것 같아요. 최근에도 제가 이제 배우 쪽에 일을 안 풀리니까 올해 4월부터 6월달까지 2달 동안 다른 일을 했어요. 거기서 또 배신을 또 당하고 같이 일했던 동생한테 그것도 그렇고 제가 그 배우를 하면서 연극을 했는데 이제 저는 이제 돈을 못 받고 사기를 당하고 좀 그런 일들이 좀 많이 있었어요. 근데 이 얘기를 너무 네. 담담하게 네. 아무렇지 않게 말하는데 속에서는 정말 썩어 문드러졌을 거라는 생각이 들어요. 정말. 왜냐면 지금 2년 동안 일도 제대로 못하고 자기가 하고 싶은 일도 제대로 펼치지 못하면서 그렇게 지냈기 때문에 정말 이렇게 말씀을 해주시는 거 보면은 한 번쯤 이게 어떻게 보면 지금이 터닝 포인트가 돼가지고 바뀌는 시기가 되는 것도 나쁘지 않다라는 생각이 들거든요. 저는 배우에 욕심이 있는데 뭔지 이게 알아요. 현실이 이거를 우리가 한번 배우를 해봤기 때문에 요 무대 위에 서고 이 브라운관에 TV에 나와보고 이거를 놓기가 되게 힘들어요. 그런 희열, 뭐 맞아. 만족 맞아. 그것 때문에 그것 때문에 약간 놓기가 힘든데 정말 너무 힘든 길이라는 거 저도 진짜 잘 알거든요.
안타까워도 어쩌겠어요. 본인 인생이 그렇다면 내 인생에 바른 길로 인도를 해주시는 할머니 할아버지가 인도해 주시는 길로 본인이 따라가야지. 따라가야 내 인생이 바르게 서고 내가 이렇게 올바르게 살아갈 수가 있는 거예요. 근데 본인도 본인 인간의 욕심을 조금 내려놓고 이제는 네가 그 12년 동안 네가 이제 맛을 보고도 그 맛을 더 보고 싶니? 그러세요. 그럼 내려놓고 제가 남자를 만나서 결혼을 해도 그렇지 않고 본인이 어거지로 내가 결혼을 하게 되면 내가 다른 사람과 한 번 더 할 수 있다. 본인 또 그리고 할머니가 하시는 말씀이 본인이 지금 결혼할 뻔한 사람이 있다 그러셔요. 아 지금 만나고 있는 남자 결혼할 뻔한 사람이 지금 만나고 있는 남자인데 그 남자는 결혼할 남자는 아니라 그러셔요. 그 2명 있는데 2명 다 아니에요. 뭐라고요? 2명을 만나고 있다고요? 그래서 지금 만나시는 분들 말고 그리고 또 한 분이 더 계시다 그래요. 그분까지 놓치게 되면 내 인생에 남자는 없다 그러시니까 본인이 조금 내 인생에 조금 안 좋은 것들은 조금 내려놓고 이제 새롭게 시작하자. 그분들은 아닌가 보네요. 그 남자들은. 네네. 오늘 이렇게 선생님의 말씀을 들었으니까 주변을 약간 정비하는 터닝 포인트가 됐으면 전 좋겠다는 생각이 들어요. 어떠세요? 할 수 있으실 것 같으세요? 배우랑 남자랑 다 둘 다 내려놓기가 하나만 이제 내려놓으면 괜찮은데 제가 만나고 있는 남자는 되게 오래 만난 남자가 있어서 이게 바로 내려놓으라는 게 아니라 천천히 어떻게 뭐 한 번에 그게 쉽게 되겠어요. 아니 만일에 진짜 이상한 사람들 만나가지고 계속 그렇게 살다 보면은 내 인생이 나락으로 갈 수가 있는데 진짜 그 2개를 못 내려놓는다 하면은 근데 만일에 마음을 먹어서 더 밝은 미래가 있다 생각하면은 그래 한번 마음 먹어보자 하면은 그 마음 먹은 대로 된다니까요. 근데 이게 궁금한 게 제 남자들이 제가 이제 내려놓으면은 얘네들이 포기를 하나요? 그냥 쿨하게. 내 마음이 일단은 우선이에요. 내 마음이 우선이고 그분들의 마음보다는 내 마음이 우선이에요. 내가 내려놓을 준비가 돼 있어야지 그분들도 나를 이렇게 놔줄 준비를 하는 거예요. 내가 내려놓을 준비가 되면 그분들하고도 자연스럽게 그렇게 내려놓을 준비를 그분들도 하게 돼요. 하게 되니까 천천히 너무 급하게 하려고 하지 말고 제가 지금 당장 헤어지라는 거 아니니까 본인이 조금 정리를 하신 다음에 재정비를 본인의 인생을 재정비를 조금 하셨으면 좋겠다 말씀을 드렸잖아요. 그러니까 본인이 지금 이 기회를 통해서 본인 인생을 조금 터닝을 잡는 기회가 되셨으면 좋겠어요. 오늘 어떠세요 선생님 말씀 들으니까? 근데 제가 사주를 말씀 안 드렸는데 바로 이렇게 딱 보자마자 저를 이렇게 딱 캐치를 하시더라고요. 저는 PD님한테 들은 거는 생년월일밖에 없고요. 할머니께서 말씀을 해주시는 대로 전달을 하는 거고 제가 이렇게 신점으로 오늘 봐드린 말은 할머니 할아버지께서 말씀을 해주신 거니까 조금 이 말들 유념을 하셨다가 인생에 많은 도움이 되셨으면 좋겠어요. 유린 씨 앞에 정말 꽃길만 있으시길 정말 바라겠습니다. 네, 감사합니다. 선생님 오늘 너무 고생 많이 하셨습니다. 근데 선생님이 처음에 이 방울을 막 흔드시면서 딱 눈빛이 싹 변하시면서 말씀하시는데 눈가가 촉촉해지시는 거예요. 할머니 입장에서 봐서는 유린 씨가 불쌍한 자손이고 불쌍할 수밖에 없어요. 어르신들께서 봤을 때는 인생을 다 둘러보셨잖아요. 저희 할머니가 유린 씨의 살아온 인생이 기구하고 참 안타까울 수밖에 없는 거예요. 저렇게 유린 씨처럼 이렇게 힘든 길을 걷고 계신 분들께 격려의 말씀 한마디 부탁드리겠습니다. 인생을 살아가다 보면 힘든 점들이 다들 있으시겠죠. 많은 난관을 조금 헤쳐나갈 용기를 얻고 싶다. 이런 분들 같은 경우에 저희 같은 분들을 찾아오시면 저희가 또 많은 위로도 해드릴 수 있고 격려도 해드릴 수 있고 삶의 지혜를 나눠드릴 수도 있고 할머니 할아버지의 이런 원력과 힘으로 도움을 드릴 수 있는 부분들이 많으니까 많이 찾아주셨으면 좋겠어요. 오늘 선생님 너무 고생하셨는데 다음에도 또 한 번 나와주실 수 있으신가요? 불러주신다면 언제든지 찾아오겠습니다. 네, 오늘 네. 너무 감사합니다. 네. 대한민국의 진실되고 영검하신 선생님들과 함께 스타를 꿈꾸시는 분들의 고민을 해결해주는 무명배우정 후아유. 앞으로도 스타를 꿈꾸시는 분들이 꿈에 한 발짝 더 다가갈 수 있도록 힘이 되어드릴게요.
그럼 다음 시간에 뵙도록 할게요. 안녕! 점사 보셨는데 어떠셨어요? 아 근데 제가 일이 배우 쪽도 안 풀리고 이게 뭐 남자 문제로도 좀 안 풀린다 그래서 근데 무속인 선생님이 말씀하셨던 게 좀 놀랬던 게 저희 그거 친척 뭐 할머니가 이렇게 무속인 쪽에 그 관련되신 분이 계신다고 하셔서 저는 몰랐는데 이제 그쪽 이제 배우보다 이제 그쪽이 더 맞을 거라고 하셔서 그러니까 제가 예전에 이제 이 무속인 선생님 말고 다른 분한테 이제 점사를 봤었을 때도 배우보다 이제 무속인 쪽이나 장사를 하라고 하셨거든요. 그래서 이제 다시 한번 생각을 해봐야 되나 이제 다른 길을 좀 고민을 하게 되었습니다. 오늘 그럼 점사 보시면 좀 속은 시원하세요? 근데 좀 이분이 되게 잘 보시는 것 같아서 나중에 한번 명함이나 연락처를 받아서 제 그 남자 사주는 이제 모르고 남자 자체가 이제 저는 다 안 맞는다 그랬었잖아요. 모든 남자를 만나도 팔자가. 예, 그래서 지금 올해 사귀었던 그 남자가 있는데 8년 동안 나중에 따로 연락을 드려서 한번 여쭤보고 싶어요. 그러면 이제 배우. 네. 이제 저희가 아무래도 이제 무명 배우점이라 그래서 배우의 꿈을 가는 분한테 배우를 가도 되는지 안 가면 안 되는지 안 가는 게 좋은지를 결정해드리는 그런 컨설팅 프로그램이었는데 약간 좀 아쉽게도 가지 말라는 네. 이야기를 좀 들으셨어요. 어떠셨어요? 그냥 좀 그냥 내 사주가 그게 내 길이 아닌가. 저는 이거를 되게 좀 간절했는데 안 되니까 이제 다른 거를 생각을 해봐야 되나. 예. 좀 슬프기도 했고요. 근데 약간 좀 아까 이야기하시는 거 들으니까 어느 정도는 생각을 하셨던 것 같아요. 예, 그래서 이제 제가 배우 쪽으로 일이 잘 안 풀려서 그래서 이제 요새 최근에도 좀 일이 안 풀리긴 했는데 그래서 일반 이제 다른 일을 했었죠. 끝으로 오늘 점사 봐주신 명신도 선생님께 한마디 해주신다면? 네. 근데 저를 딱 보자마자 한 번에 맞추셔서 좀 놀라셨고요. 예. 선생님도 이렇게 많은 분들 만나시면서 이렇게 좋은 일들만 있길 바랍니다.